사랑 나를 오기 전에 여기서 돌아서야 해. 아까운 말이 너무 많은데 이대로 지워야 하나. 미련 같은 거 이제는 지켜야 해. 버린다니 내가 먼저 떠날 수밖에. 사랑 나를 오기 전에 잊어야 해. 여기서 돌아서야 해. 아까운 말이 너무 많은데 이대로 지워야 하나. 미련 같은 건 이제는 지켜야 해. 당신 못 버린다니 내가 먼저 떠날 수밖에. 미련 같은 거 이제는 지켜야 해. 내가 먼저 떠날 수밖에. 저기서 바라보면 영시 보이고 저쪽에서 쳐다보면 다시를 보이를. 오늘부터 걸으면 나의 집에가 바로 내가 바로 기장 갈매기다. 사랑아이 누가 오늘은 해운대서 살고
오늘은 하늘에서 사랑하고 내일은 영동에서 이별을 하고 내친 김에 반대로 적습니다. 내가 바로 기장 갈매기다. 내가 바로 기장 갈매기다. 내가 바로 기장 갈매기다. 너무 잘했어. 아이고. 예. 자, 잠깐만요. 자, 오늘 그 추가 시간을 주신다고 우리 오늘 고생하신 분께 우리 대전동구의 민가식 그 회장님께서 두 분께 경품을 드리도록 하겠습니다. 예, 고맙습니다.